আমরার খুব খাছর মানুষ। আর ইসলাম উদ্দিন ভাইর বার্থডে আপনারা জানেন। গতকালকে লন্ডন প্রবাসী ইসলাম উদ্দিন ভাইয়ের জন্মদিনে গিয়ে উপস্থিত হন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা শাহেদ মোশাররফ কটাই মিয়া ভাই। আর তিনি সেই বার্থডে পার্টির অনুষ্ঠানে উপস্থিত হয়ে খুবই আনন্দের সাথে খুবই মজা করে এই বার্থডে পার্টিটির অনুষ্ঠান সম্পূর্ণ করেন। তাছাড়াও তিনি ইসলাম উদ্দিন ভাইকে নিয়ে কিছু কথা বলেন। তো চলুন তাহলে আমরা কি বলেছেন উনি সেটা শুনে আসি। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মোশাররফ, আপনারার কটাই মিয়া। আজকে আমরা ঈশা মিডিয়া পরিবার, আপনারা হয়তো প্রশ্ন আইতে পারে যে আমার সামনে একটা কেক লইয়া বওয়াত কেনে। আপনারা জানেন আমরার অতি একজন শুভাকাঙ্ক্ষী বড় ভাই, আমরার ইসলাম উদ্দিন ভাই, প্রবাস বাংলা টিভির একজন অ্যাডমিন, আমরার খুব খাছর মানুষ। শুধু খালি ঈশা মিডিয়া মানুষর খাছর, ঈশা মিডিয়ার অভিনেতা অভিনেত্রীর খাছর মানুষ নয়, তাইন সিলেট ভিজুয়াল মিডিয়া প্রচুর বিভিন্ন টিমর লগে তার একটা সুসম্পর্ক রইছে। সবর হাই হ্যালো সব সময় আমরার মানে খোঁজ খবর যে মানুষটা নেইন লন্ডনর মাটিত বইয়া, তাইন অইলা আমরার ইসলাম উদ্দিন ভাই। আর ইসলাম উদ্দিন ভাইর বার্থডে আপনারা জানেন, আজকে অনেকে ফেসবুকও পাইছেন। আমরা এই ইসলাম উদ্দিন ভাইর দীর্ঘায়ু কামনা করি। ইসলাম উদ্দিন ভাই যেখানো থাকউক্কা, লন্ডনর মাটিত আছইন, বালা থাকতা, তান ফ্যামিলি লইয়া, পরিবার পরিজন লইয়া বালা থাকতা, আমরা অউ কামনা করি। আর সবতার বাদে অইছে গিয়া, আসলে তাইন যদি থাকতা হয়তো আমরা বড় সড় ভাবে এই জন্মদিনটা পালন করলাম অনে। যাই হোক, হয়তো তাইন প্রবাসর মাটিত আর আমরা বাংলাদেশো। এই ঈশা মিডিয়া পরিবারে কৃতজ্ঞতার সহিত আজকে একটা কেক কাটলাম। তার প্রতি আমরা আসলে চিরকৃতজ্ঞ, চিরঋণী। বিভিন্নভাবে আমি সহ আমরার সিলেট ভিজুয়াল মিডিয়াত কিছু কিছু মানুষ আছইন, তারার সুখ দুঃখে সবসময় খবর আন্তন নেইন। আমরা আসলে তার গেছে বা তার লাখান আরো কিছু বন্ধু বান্ধব আমরার বড় ভাইয়াইন আছইন লন্ডন থাকি, আমরার খবর আন্তন নেইন, তারার গেছে চিরকৃতজ্ঞ, চিরঋণী আমরা। তো সবতার বাদে অইছে গিয়া আমরা ঈশা মিডিয়ার পক্ষ থাকি অটাউ আল্লাহর গেছে প্রার্থনা করি যে আমরার ইসলাম উদ্দিন ভাইরে দীর্ঘায়ু কামনা করিয়া আজকে আমরা এই কেক কাটবো। বিশেষ করি মনাই তো একবারে ইসলাম উদ্দিন ভাই আমার চাইতেও খাছর মানুষ। সবতার বাদে যেমন দেখো। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আপনারা সবে ভাইসাবর লাগি দোয়া করবা, আমরা ভাইসাবর লাগি দোয়া করি। হ্যাঁ, আমরার মামা, দেখো। আসসালামু আলাইকুম। ইসলাম উদ্দিন ভাই আসলে আমরার খুব প্রিয় একজন মানুষ, তাইন আজকে আমরার সামনে উপস্থিত নাই। তারপরেও আমরা তানে মনে করো যথেষ্ট আন্তরিকতার সাথে দেখিয়ার এবং আমরা তানে ঈশা মিডিয়ার সৌজন্যে আজকে আমরা ছোট্ট পরিসরে একটা কেক আমরা কাটিয়া তান জন্মদিন পালন করিয়ার। আমরা দোয়া করি আল্লাহ তানে দীর্ঘায়ু দিতা, আর সব সময় আমরার মাঝে অলা আন্তরিকতা রইতো, তান আমরার মাঝে কামনা।